Hundreds of women, among others, on Friday protested in Guwahati's Silsakobil area and resorted to stripping off their clothes in protest against the district administration's renewed eviction drive. Pictures and videos from the protests surfaced on the internet showing female protesters coming out half-naked to stop the eviction drive. Women from the protesting community tore their clothes as a mark of protest against the eviction. They said that they would rather die than be evicted from their homes. The police tried to disperse the crowd, but the women refused to budge. The police administration has detained several protesters. On August 31st, tensions flared among the locals and police administration deployed during the eviction process. The district administration went to Silsakobil for demarcation of the boundary in the evicted area. উপায় নাই। আজি আমি ছয় মাহ ধৰি প্ৰটেষ্ট কৰি আছোঁ। এই চৰকাৰখনে আমাৰ কথা নুশুনিলে, লাষ্ট মোমেণ্টত আমাক অৰ্ধ উলংগ হ'বলৈ বাধ্য কৰাইছে। আমাৰ আজি অসমীয়া নাৰী হৈ আমি এইখন সমাজত আমি অৰ্ধ উলংগ হ'ব লগা হৈছে। কিহৰ কাৰণে? এইখন চৰকাৰৰ কাৰণে আজি আমি অৰ্ধ উলংগ হ'ব লগা হৈছে। আমাৰ মৌলিক অধিকাৰ হ'ল অন্ন, বস্ত্ৰ, বাসস্থান। আমাৰ বাসস্থান হেৰাল, অন্ন হেৰাল, এতিয়া বস্ত্ৰখিনি ৰাখি কি লাভ? তেওঁলোকে বাধ্য কৰালে, সেইকাৰণে আমাৰ মহিলাই বস্ত্ৰও খুলি পেলালে। গতিকে এইখন চৰকাৰে আমাৰ অৰ্ধ উলংগ দেহটো চাবলৈ ইচ্ছা আছিল, গতিকে আমি দেখুৱাই দিলোঁ। আমি কিনি লৈছোঁ, গতিকে সেনেকৈ আমি থাকিলোঁ। এতিয়া ঘৰ দুৱাৰ ভাঙি দি পেলাই মানে ফ্লেট দিম, 20 লাখ টকা দিম, কি কি যে নকয়। আগতে দিব লাগিছিল, তাৰপিছত ভাঙিব লাগিছিলে। এতিয়া এইবোৰ মানুহবিলাক ক'ত যাব? চোৰ হৈছে, ডকাইত হৈছে, কিবা হৈছে, ইমান বস্তুৰ দাম, তাৰপিছত ঘৰো ভাঙি দিছে, যে মানুহবিলাকে কি কি হ'ব? তাৰমানে ধনীকেইটা ধনী হৈ যায় আছে আৰু দুখীয়াকেইটাক এনেকুৱা কৰি আছে। তাতকৈ আমাক লাইন কৰি পেলাই থৈ পেলাই গুলিয়াই মাৰিলে হৈ যায়, মানুহ বেছি হৈছে যদি। হ'বই, কি কৰিব? ঘৰ নাই, দুৱাৰ নাই, খাব ভাত নাই, উলংগ নহৈ পেলাই কি হ'ব? জ্বলাই যে দিয়া নাই, উলংগহে হৈছে, গোটেই নিজকে জ্বলাই দিলে হয়। ইতনা চাল হামলোক ইয়াৰ পে ৰহতা হওঁ, উচকে বাদ মে হামলোক ইলেক্ট্ৰিক হামাৰা কানেকশ্যন মিল গিয়া, হাউচিং হোল্ডিং নম্বৰ মিল গিয়া, তো হামলোক সোচতা হয় কি ইয়ে ইয়ামে কুছ প্ৰব্লেম নাই হ'গা। তো হামলোক ইছলিয়ে হাম থোড়া থোড়া হামলোক ছোটা মোটা হামলোক কা জো বিজনেস কাম কৰতা হয়, হ্যাঁ, উচি উচি পয়সা সে থোড়া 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 পয়সা সে হামলোক থোড়া আজ পয়সা মিল গিয়া তো হাম ইসকা ইয়ে বনা দেগা, और थोड़ा माटी एक नंबर दो नंबर डालेगा, ऐसा करके थोड़ा थोड़ा करके हम लोग हमारा जो मेहनत का जो कमाई का जो पैसा है उसी से हम लोग ये माटी फिलअप करके ये घर बनाया। अपना सपना का घर है, हम लोग हमारा परिवार अभी 3 ठो हमारा बच्चा है, हमारा बीवी है, हम 5 परिवार है हम लोग का मेरा। तो अभी हम थोड़ा सा कमाई जो करता है उसी से हमारा गृहस्थी चलता है। মহিলা লোক আজ ইয়ে কিয়া হে তো ওলোকা মন কা ইয়ে হে, লেকিন বহুত শরম কা বাত হে। আমারা ইজ্জত হোনা চাইয়ে, লেডিস লোক কা ইজ্জত রাখনা চাইয়ে সরকার ভি। তো অভি কিয়া বলেগা, হাম তো অভি বলনে কা কুছ ও নেই হে, লেকিন ইয়ে সব কিয়া গভর্নমেন্ট কো কুছ সোচনা চাইয়ে। আমারা আম আদমি জো হে ছোটা মোটা কাম করকে জো মেহনত করকে জো কমাই করকে ঘর গৃহস্থী চল রা আর ঘর বনাকে সপনা কা ঘর কো তোড়নে কে লিয়ে এ লোক আকে তোড় দিয়া, ইয়ে তো বহুত খারাপ চিজ হ্যা, গলত হ্যা, না ইনসাফ হ্যা, এ সব তো করনা নেই চাইয়ে। দেখিয়ে হামলোক তো আজ 6 সে 7 মহিনা সে ইয়াঁ পর ধরনা হো রা হ্যা, ঠিক হ্যা।
तो हम लोग का यहाँ पर जो पोलाक्षी दास भी था वो दिल्ली में भी जाके धरना किया था, तो दिल्ली से भी धरना करके आया यहाँ पर। यहाँ पर पुलिस कभी हज़ार हज़ार पुलिस भेज दे रहा, कभी 500-500 पुलिस भेज दे रहा, मतलब पब्लिक के ऊपर मतलब बहुत ज़्यादा अटैक कर रहा है। आप देख लीजिए, यहाँ पर एक घर तोड़ दिया आज में, सुबह में मॉर्निंग में पुलिस भेज दिया, घर तोड़ दिया। मेरा कहना में हेमंत बिश्व शर्मा जो हेमंत बिश्व शर्मा जी है, उनको कम से कम 10 मिनट आके पब्लिक का बात सुनना चाहिए ना। जब आपका वोट का समय आता है तो आप सबको आके हाथ जोड़ के बोलते हैं अमक वोट दिबो, ये तो ना ना एबार तो मानुविला गोमे पाई ऐसे अपनी की कोरी ऐसे आप क्या कर रहे हैं, ये तो सबको समझ में आ रहा है। जो आप वोट का समय पे आता है और ऐसे नहीं आता, अभी भी समय है, 10 मिनट के लिए आप आइए, पब्लिक से बात करिए, नहीं तो आसाम का जितना भी पुलिस आप बुला के जितना पब्लिक है सबको एक लाइन में खड़ा करके गोली से उड़ा दीजिए, तब आपका सब झमेला खत्म ना। आपको पूरा आसाम का सारा संपत्ति आप